వీటినేమన్నది మంకి? వీటిని గడిచిందా? ఇంకోని గడిచింది? ఓ ఇంకోరిని మా తాత నడిచిందా? కడవలే పెద్ద మమ్మీ నడిచిందా? ఏ పెద్ద మమ్మీ? షాప్ పెద్ద మమ్మ. నందిని గడిచింది, పెద్ద డాడీని గడిచిందా? నీకు భయమైందా? మనం వేడున్నావు అప్పుడు? ఏడా ఏడా కూర్చున్నావు? మెట్ల మీద కూర్చున్నావా? నీకు ఫుల్ భయమైందా? అట్లా పోయిందా? అట్లా కూర్చుందా? అట్లా కూడా పెట్టుకుందా నాన్న? మమ్మీ అట్లా చూసిందా నిన్ను? నువ్వేమన్నావు దాన్ని? నువ్వేమన్నావు? నువ్వు కొట్టినావా? పోయిందా కొట్టితే? చూ అన్నావా? పోయిందా అయితే? అట్లా కూర్చుందా? దానికి కొట్టాలి మనం.